사랑의 하나님, 하나님께서 선물로 주신 사랑하는 자녀들을 예수 그리스도 이름으로 축복하며 기도합니다. 하나님은 자녀들의 삶을 통해 새로운 일을 행하시기를 준비하고 계심을 믿습니다. 저에게 맡겨주신 자녀들은 큰 복을 받고 큰 비전을 품고 나아가는 하나님의 자녀들입니다. 자녀들의 하루하루는 멋진 날이 될 것입니다. 하나님께서 자녀들의 발걸음을 인도해 주십니다. 하나님의 크신 은혜가 자녀들을 감싸고 있습니다. 하나님의 선하심과 인자하심이 자녀들을 감싸고 있습니다. 자녀들은 하나님을 향한 믿음과 기대로 하루를 시작하며 날마다 그 기대를 이루시는 하나님과 동행합니다. 사랑하는 자녀들은 지금보다 더 건강하고 행복한 모습으로 살아갈 것을 확신합니다. 오늘도 지혜로운 자 만날 것이며 믿음의 사람과 교제하며 하나님의 선하심을 갈망하고 인정하며 살아갈 것입니다. 사랑하는 자녀들은 지혜와 보화를 주시는 하나님과 만날 것입니다. 자녀들은 하나님이 주시는 놀라운 영감으로 무한한 능력을 펼치며 살아갈 것입니다. 하나님의 선하심과 온전한 사랑을 늘 경험하며 살아갑니다. 사랑하는 자녀들은 하나님의 크신 일을 기대하며 살아갑니다. 하나님의 선하심을 매일매일 순간순간마다 선포하는 믿음의 자녀들입니다. 하나님의 은혜로 자녀에게 기회의 문이 열리고 성공이 다가오며 모든 사람들이 자녀들을 신뢰하고 도우며 함께합니다. 사랑하는 자녀들은 하나님의 형상을 따라 창조되었고 하나님께서 영화와 종기로 관을 씌우셨습니다. 하나님께서 자녀들의 삶 속에 놀라운 일을 이루고자 자녀들 속에 두신 엄청난 잠재력과 재능을 사용하여 하나님이 쓰시고자 하는 곳에 마음껏 사용하십니다. 사랑하는 자녀는 하나님의 걸작품입니다. 하나님의 전능하신 팔이 저들의 팔을 붙들고 계십니다. 하나님의 위대한 계획과 목적을 자녀들에게 가지고 계십니다. 자녀들을 예수 그리스도의 이름으로 축복하며 하나님의 선하심을 선포합니다. 자녀가 미래에 행할 위대한 일을 바라보며 일을 행하실 주님을 찬양합니다. 사랑하는 자녀들은 초자연적인 지혜를 얻었고 인생의 분명한 방향을 아는 복을 받았습니다. 사랑하는 자녀들은 창의력과 용기와 능력, 풍요로움을 복으로 받았습니다. 사랑하는 자녀는 강한 의지, 자기 통제력, 올바른 인격을 복으로 받았습니다. 사랑하는 자녀는 화목한 가족, 좋은 친구, 건강, 훌륭한 믿음, 은혜, 꿈의 성취를 복으로 받았습니다. 자녀들에게 누군가 했던 모든 저주와 사악하고 부정적인 말이 하나님의 은혜로 이 순간 완전히 소멸되었습니다. 자녀들이 어디를 가든 세상의 어느 곳에서도 이미 복을 받았습니다. 자녀들이 손을 대는 모든 일이 번영하고 성공할 것입니다. 사랑하는 자녀는 축복받은 사람입니다. 좋은 남편, 좋은 아내, 좋은 가정, 좋은 교회, 좋은 친구, 좋은 직장의 모든 복을 누리고 누리는 복되고 복된 자입니다. 사랑받고 존경받고 신뢰받는 믿음의 자녀로 축복받은 사람입니다. 이 모든 축복을 하실 예수님의 이름으로 기도합니다. 아멘.